ยลาวพี่น้องกันนะ ฮักมั่นสันแก่นนะคะ สิไปใดก็ควรพินิจพิจารณาคำเว้าคำจาเนาะ ซื้อผึ้งยาง 40 บาท จ่มว่าแพง โดนลาวต้มนะ แล้วเหมารวมเป็นคำพูด และวันนี้วิดีโอออกมาอีกครั้งนะคะ โอ้โห มองแล้วไม่ควรพูดด้วยซ้ำ ขอโทษแบบปะผ่าน แล้วแถมโทษว่าผู้เฒ่า ว่าผู้เฒ่าได้สิมาสอนสังซี่ มีแต่เขาสอนว่าพี่น้องกันเด้อ ไทยลาวนะ ฮักกันมั่นแก่น ไปทางใดก็ดูแลกันเด้ เอาแท้ๆนะ อันนี้เขาเรียกว่าเหมือนแถ ไถ โยนความผิดให้คนอื่น แล้วเว้าเรื่องส้มยางซ้ำนู่นนี่นั่นนะ มันบ่ทันละสาว มันบ่ทันละสาว เงินสำหรับ 100 หนึ่ง ซื้อกินบ่ได้ เฮาก็แค่ทิ้งนะ ณ วันนี้กับที่บอกว่าซิมในณวิดีโอบอกว่าก็แซ่บอยู่เนาะ ให้อภัยในคำนั้น และสิ่งที่มันเกิดขึ้น ณ วันเนี้ย มันระหว่างประเทศเด้สาว เห็นพี่น้องชาวลาวเดือดกันขนาดเลย ยายบ่ได้ติดตามนางดอกเด้อ บ่ได้เห็นด้วยซ้ำ แต่เห็นที่พี่น้องชาวลาวเอามาพูด แล้วก็เอาวิดีโอนางขึ้นหน้าจอเนาะ บอกเลยว่าเสียหาย ให้เขาดูถูก อีแค่ 40 บาท ถึงเธอซื้อสามอันก็ตามนะคะ เนาะ ในความปัจจัยจะน้อยหรือใหญ่ เราเห็นราคา 40 บาท เฮาพอใจที่ซื้อก็คือจบ กินได้บ่ได้นะ เฮาก็แค่หั้น การทำวิดีโออะ แม่ค้าแม่ขายเขาทำมาหากิน เจ้าของนะมีโอกาสเป็นเมียฝรั่งกลับมาจากเมืองนอก หอบเงินดอลลาร์กลับบ้าน น่าเกลียดกับเอา 40 บาทมาวิพากษ์วิจารณ์ แล้วแถมเหมารวมประเทศเขาสิมาว่าเว้าสนุกสนุก ปากซื่อๆ บ่ได้คิดหยัง คนเว้าบ่คิดแต่คนฟังเด้นะ บทเรียนนี้จงจำคำเว้าเจ้าของไว้ อีหล่าเอ้ยนะ ว่าสิเว้าหยังต้องพินิจพิจารณานำนะ มันจะทำให้เสียระหว่างพี่น้องไทยกับพี่น้องลาว โตเป็นอินฟลู เริ่มมีคนติดตามหลายเพิ่นว่านะ ยายก็บ่เห็นดอก มาเจอเช้านี้ที่น้องเขาเอาขึ้นมา การขึ้นมาขอโทษและการพูดไล่ยาวโทษว่าผู้เฒ่าสอน ว้าย ก็ยังบ่โทษเจ้าของอยู่คือเก่า และรู้สึกว่าพี่น้องชาวลาวว่าโตเว้าหลายรอบแล้วเด้ เกี่ยวกับการท่องเที่ยวเมืองลาวอะ ทำให้เขาเสียหายอะนะ เพราะว่าประเทศไทยเนาะ ไทยกับลาวพี่น้องเดียวกันเนาะ พี่น้องคนไทยไปมีแฟนคนลาว คนลาวมามีแฟนคนไทย ทำมาหากินอยู่ร่วมกันตลอดมานะคะ เจาะจงแม่ค้าก็ไปอีกแบบหนึ่ง ยายคนนี้อย่างนั้นอย่างนี้ก็อีกแบบหนึ่ง แต่ทีเนี้ยบ่มาถึงเมืองลาว ถ้าบ่โดนโกง บ่ได้เหยียบเมืองลาวแท้ คำนี้บอกเลยนี่เป็นคำเหยียดหยามเขาสุดๆ นะคะ เหมือนเราประเทศไทยล่ะ นะ เหมือนเราประเทศไทยล่ะ พูดถึงบางครั้งเราไปกินอาหารไม่ถูกใจ แต่เขาขายอยู่นั้นนะ อันนี้จะเปรียบเทียบตัวเองเลย ไปกินอาหารไม่ถูกใจเนี่ย เขาขายอยู่ตรงนั้น คนอื่นอร่อย คนอื่นแซ่บ เฮาบ่แซ่บ เฮาก็บ่จำเป็นจะต้องไปวิพากษ์วิจารณ์เพิ่น เพิ่นหากินอยู่ตรงนั้น เราผ่านไปเพียงแค่ครั้งเดียวในชีวิตเขา เราได้อุดหนุนเขาเพียงแค่ครั้งเดียว ไม่ควรทำนิสัยแบบนี้ ไม่ว่าไปประเทศไหนๆ นะ อร่อยไม่อร่อย เราซื้อมาแล้ว โอ้ บ่แซ่บ ก็แค่นั้น แค่นั้นนะ แล้วก็วาง ยายเนี่ยเคยไปทั่วเลยกับการไปเที่ยวตรงไหน ตั้งวิดีโอทุกที่เลยนะ แต่พอทำออกมาแล้วพอเห็นอาการในของสิ่งที่เรานั่น เราไม่อยากพูดต่อ ยายยังไม่เคยลงวิดีโอเหล่านั้นเลยนะทุกคน เพราะเราคิดว่าเราเพียงแค่ผ่านมาหนึ่งครั้งนะ แต่คนรอบข้างตรงนั้น หนึ่ง แม่ค้าต้องหากิน สอง คนรอบข้างอยู่ตรงนั้น เขารับได้ เขากินได้ในแบบนั้น มันก็แค่นั้นแหละ สำหรับเป็นอินฟลู คิดว่าตัวเองมีสื่ออยู่กับมือ จะทำอะไรก็ได้ จะพูดอะไรก็ได้ ไม่ต้องคิดมาก เอาสนุกปากเจ้าของ กะทัวร์ลงก็ต้องรับให้ได้แหละนะ นี่แหละคือสิ่งที่ควรมีสติสัมปชัญญะกับการทำวิดีโอเด้อสาว บอกเลยเสียชื่อ แล้วที่รู้สึกว่าไปฟัง กระฉุนมากเลย พี่น้องชาวลาวเพิ่นขึ้นนะคะ ยายจ๋าไม่โกรธ ยายจ๋าสะใจด้วยซ้ำกับการโดนว่า เพราะเขาก็ไม่ได้เหมารวมคนไทยทุกคน เขาเจาะจงเธอเพียงคนเดียว อันเนี้ยคือเขามีมารยาทกับการ เขาเรียกว่าคอมเมนต์เนาะ ฟีดแบ็กกับเธอนะ สร้างวิดีโอย้อนกลับมาหาเธอกับคำพูดของพี่แต่ละคนนะคะ เขาบอกเลยว่าเราก็มีเพื่อนเป็นคนไทยเยอะแยะ ก็ไม่เห็นใครเป็นแบบนี้เนาะ ก็ไม่อยากมาโต้ตอบ เพราะว่าเสียคำว่าคนไทยจริงๆ แล้วอะ เจาะจงเป็นคนๆ ไป จวกโลด อันไหนบ่ดีจวกโลด ก็เหมือนยายจ๋าเนี่ย พูดบ่ถูกใจวิดีโอไหนอะ จวกโลดนะคะ เจาะจงไปโลดว่ายายคนนี้ ถูกต้องแล้วทุกคน เพราะมันเป็นอารมณ์นั้นจริงๆ แล้วยิ่งยายไปฟังเช้าวันนี้นะคะ พี่น้องชาวลาวเอาขึ้นมาวิดีโอหนึ่งที่สองที่มาพูดถึงไล่ยาวในทำนองมุมของเจ้าของคือเก่านะ เขาเอิ้นว่าขอโทษอย่างบ่จริงใจเนาะ แล้วทีนี้มาฟังอีกว่าวิดีโอตั้งแต่พาผัวเที่ยวเป็นทัวริสต์เกี่ยวกับทาง ไปเที่ยวทางลาว พระบ่ประทับใจคือไปบ่อยแท้ เนาะ จุดการท่องเที่ยวและผู้ติดตามเจ้าของหลายนะ ต้องพินิจพิจารณาให้ถูกต้อง ให้ระวังคำพูด บ่แม่นเอาแต่ความสะใจ พอเจอทัวร์ลงก็ต้องรับให้ได้ มันก็เป็นแบบนี้แหละ ระวัง ระวังประเทศนี้ให้ระวังที่สุด บ่ว่าประเทศไหนทางนั้นนะ ยายจ๋าโดนฝรั่งที่นี่ตำหนิติคำว่าคนไทย แต่มาเว้ากับยาย ยายยังจวกกลับเลยว่า เธออย่ามาเหมารวมประเทศ เธออย่ามาเหมารวมประเทศนะ เพื่อนของสามีเมื่อก่อนสันเมาอะ ดื่มอะ ถ้าสันบ่ดีด่าสันได้เลย ห้ามเหมารวมประเทศโดยเด็ดขาดนะคะ ใครๆ เขาก็รักประเทศของเขา ตัวเองบ่ควรไปเหยียดหยามคำว่าหั่นนะ คำว่าประเทศเนาะ ถ้าเจาะจงแค่ โอ้ ยายเอ้ย เนาะ อุ้ย อกหักแท้เนาะ ผิดหวังนู่นนี่นั่น เขาก็สิบ่มายำโตเลยล่ะเอ้ย นะ แต่ ณ วันนี้นี่ความผิดพลาดหนัก กับคำพูดของเรามันเสียหายจริงๆ เข้าใจความรู้สึกของบรรดาเมียฝรั่ง บรรดาพี่น้องชาวลาวอินฟูทุกท่านเนาะที่ขึ้นมานะคะ เมื่อวานยายจ๋าเห็นวิดีโอแรกเป็นวิดีโอของพี่น้องชาวลาวผู้ชาย เพิ่นเว้านี่ก็ โอ้ย คักแท้ แม่น แม่น แล้วก็ฟังเลยว่าพี่น้องชาวลาวทุกคนเว้าขึ้นมานี่ แม่น เข้าข้างบ่ได้โดยเด็ดขาด แต่ขอเพียงแค่ว่าอย่าเหมาว่าเมียฝรั่งเบลเยียมทั้งเบิดเด้อ ยกให้อีนางหน้าเทิกผู้เดียวก็พอแล้ว ก้อยก็รับบ่ได้นะ แค่เงิน 40 บาท แล้วของป่า ของป่านะ บ่ได้หาได้ง่ายๆ ฮังผึ้งฮังแตน สมัยเฮาเด็กน้อยหากินได้ สมัยนี้ โอ้ย เพชรบูรณ์ยังหากินบ่ได้เด้อ นานๆ สิเจอที แล้วก็บ่ถูกๆ เด้อ ลังหนึ่งลังหนึ่งอะ อัน 40 บาท เอามาเป็นประเด็นได้ สมควรบ่นะ ข้อยกับผัวฝรั่งขี้นกคือกันเด้อ แต่ข้อยกินหยังข้อยก็บ่คิดยากเด้นะ ยิ่งไปเมืองไทยนี่ของกินยากนี่ซื้อกินนี่นะ เดี๋ยวนี้ก็ธรรมดา ราคาข้าวของมันก็แพงขึ้นบ่ กินบ่เบิดก็วาง กินบ่เบิดก็วาง อันยังว่า เฮาคิดซะว่า โอ้ เฮาอยู่นี่เนาะ เฮาเฮ็ดงานได้หลาย 40 บาท เปรียบเทียบเถอะ แต่ก็ให้น้องกินดอกว่า บ่ได้เอาไปทิ้งดอกเด้อ เพราะว่าก็มีพี่มีน้อง มีลูกมีหลานนะฮะ เพราะเฮาอยากกินอย่างละหน่อยละหน่อย เพราะเพิ่นขายก็ยัง 40 ขึ้น 50 ขึ้นแม่นบ่ล่ะ นะ น่าอายขายหน้า อย่ามาใส่ซื่อเมียฝรั่งเบลเยียม เอาเฉพาะนางผู้เดียวเด้อ พี่น้องชาวลาวเอ้ย ยายก็เนาะ บ่เห็นด้วย ด่าโลด นะ เคสนี้บ่เห็นด้วย นางทำไมพูดได้เต็มปากเต็มคำว่าคำว่าโกง หรือว่านางเคยโกงใครมาหรือเปล่า นะ คำเนี้ย แม่ ผึ้ง 40 บาทโดนโกงวะนะ ซื้อสินค้าต่อหน้าเห็นอยู่ว่าราคา 40 บาท เฮาเต็มใจขายสิ เอาเต็มใจซื้อ 40 บาทนะ มันสิเรียกว่าโกงได้จั่งใด ก็ซื้อ จ่ายไปได้ของมา และกินได้บ่ได้ เฮาบ่แซ่บแต่คนอื่นแซ่บนะ อย่าสู่ได้ติใครโดยเด็ดขาด ข้อยมีมารยาทพอ ถึงแม้ข้อยทำช่องก็คือกัน ไปไหนถ้ามองแล้วสันกิน ถ้าบ่ถูกใจ เฮาบ่เฮ็ดวิดีโอลงซ้ำ เพราะว่าบ่อยากเว้าความเป็นจริง แล้วก็บ่อยากเฟกนะ ในวิดีโอเจ้าของ เอาความเป็นจริงสาว สมควรแล้ว อัดเข้าไปพี่น้องเอ้ย นะ บ่เห็นด้วยเลยเคสเนี้ย โอ้ นางมั่นคัก ยิ่งมาโทษผู้เฒ่านี่ปะโท โทษคนทั้งโลกยกเว้นนางผู้เดียว โอ้ย อีหล่าเอ้ย ผิดคักๆ